퇴근하고 문 열자마자 내 방 냄새에 스트레스 받아본 적 있으세요? 향수, 방향제 다 써봤죠. 근데 며칠만 지나면 향이 사라지거나 너무 진해져요. 그래서 찾은 게 이겁니다. 스마트 자동 디퓨저. 앱에서 향의 세기와 시간을 설정하면 퇴근 시간에 맞춰 향이 자동으로 퍼집니다. 이제 퇴근할 때마다 방문을 열면 카페 향이 반겨요. 공기 하나로 기분이 달라집니다. 한 달 커피값보다 적은 비용으로 당신의 공간이 휴식 공간으로 변합니다. 이건 향기가 아니라 기술입니다. 직접 써봤고 기분이 진짜 달라졌습니다.